އާދެ، ވަރަށް ބޮޑަށް މާފް ކުރައްވާތި، ޓީޝާޓެއް ލާގެން އަޅުގަނޑަށް މިވަގުތު މި އިނދެވުނީ ވާދޫ ކައުންސިލް އިދާރާގެ ކޮންފަރެންސް ރޫމުގަ. މިތަނުގެ ރިޔާސަތު ބެލެހެއްޓުމެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑަށް ހަމަ ރާއްޖޭގެ ރަށްރަށަށް ކުރަމުންދާ ދަތުރުތަކުގަ ފާހަގަކޮށްލެވޭ ހާއްސަ ކަންކަން ހިއްސާކޮށްލުމަކީ އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. މިތަނުގަ އަޅުގަނޑު މަޑުކޮށްލަން ޖެހުނު ސަބަބަކީ މި ކޮންފަރެންސް ރޫމްގެ މޭޒުމަތީގަ އަތުރާލައިފަ މިހިރީ ކޯއްޗެއްތޯ އަޅުގަނޑަށް ހިތުގަ އުފެދުނު ސުވާލެއް. އާދެ، މި ރަށުގެ ބައެއް ވާހަކަތައް އޮޅުންފިލުވާލުމަށްޓަކާ ކައުންސިލް ރައީސާ ބައްދަލުކޮށްލަން ކައުންސިލަށް ކުރި ޒިޔާރަތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވުނު މޭޒުމަތިން އާދަޔާ ހިލާފު އެއްޗެއް. އާދެ، މީގެ ކިނބި ކާށި. ދެން ސުވާލަކީ ކިނބި މީ ކޯއްޗެއްތޯ؟ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން މި ރަށުގެ ބަނދަރުން އަރާގެން އަންނައިރުގަ އުމުރުން ދުވަސްވީ ބޭފުޅުންނަށް، ހާއްސަ ގޮތެއްގަ 65 އަހަރު މަތީގެ ބޭފުޅުންނަށް ހާއްސަކޮށްފައިވާ މައިޒާނެއް އެބަ. އެތަނުގަ ވަރަށް ގިނަ ގަސްތައް އެބަހުރި. އެ ގަސްތަކާ ބެހޭ ގޮތުން އަޅުގަނޑަށް މި ކައުންސިލަށް އައުމުގެ ކުރީގަ ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާލެވުނު. ކައުންސިލުން ހިމާޔަތްކޮށްފަ ހުރި ކިނބި ގަސްތަކެއް. މި މޭޒުމަތީގަ މިވަގުތު އަތުރާލައިފަ މިހިރީ އެ ގަސްތަކުން އާދެ ލިބޭ ކިނބި ކާށި. ބޭނުމަކީ އެ ހިމާޔަތްކޮށްފަ ހުރި ގަސްތައް ހަގީގަތުގަ ވެސް އެ ހިމާޔަތްކުރަން ޖެހޭކަށް ނޫން. އޭގެ މުހިއްމުކަން ރައްޔިތުންނަށް އަދި ކައުންސިލަށް ޒިޔާރަތްކުރާ، ރަށަށް ޒިޔާރަތްކުރާ ފަރާތްތަކަށް އިހުސާސްކޮށްދިނުން، ވިސްނައިދިނުން. އެއާއެކީގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މިތަން މިއަދު މިވަގުތު މިގޮތަށް އޮތްކަމުގަ ވީނަމަވެސް މީ ކޮންމެ ދުވަހެއްގަ ކަހަލަ ގޮތަކަށް ނޫނިޔާ ކޮންމެ މުނާސަބަތަކާ ކަހަލަ ގޮތަކަށް ނޫނިޔާ ހާއްސަ ކޮންމެ ބައްދަލުވުމަކާ އެކީގަ ބަދަލުވެގެންދާ ކަމެއްގެ ގޮތުގަ. ކައުންސިލުގެ ގޯތިތެރެ ބަލާލުމުން އަޅުގަނޑަށް ފާހަގަކުރެވުނު މި މޭޒުގެ ޑެކަރޭޝަން ނޫނިޔާމު މި ތަރުތީބު ނޫނިޔާމު ހާއްސަކޮށް ބައްދަލުވުންތަކުގަ ބައިވެރިވާ ފަރާތްތައް، ޒިޔާރަތްކުރައްވާ ފަރާތްތަކުގެ ސަމާލުކަން ހޯދުމަށް ނޫނިޔާމު އެމީހުންގެ މި ހިތްހަމަޖެހުމަށްޓަކާ ގެނެވޭ ބަދަލުތައް، އެ ބަދަލުތައް ގެންނަނީ ކައުންސިލުގެ މެމްބަރުން، ކައުންސިލުން ކުރާ މަސައްކަތްތަކުގެ ސަބަބުން ރަށުން ލިބެން ހުރި ވަސީލަތްތައް، ރަށުން ލިބެން ހުރި ޒީނަތްތެރިކުރުމަށް ބޭނުންކުރާ އާލާތްތައް ބޭނުންކޮށްގެން މި ކުރެވޭ މަސައްކަތް. ތަފާތު ވައްތަރުގެ ގަސްތައް، ވިނަ، މި ބާވަތުގެ އެއްޗިހިތައް ކައުންސިލުގެ ގޯތިތެރޭގަ ހުރިކަން ފާހަގަކޮށްލަން. ކޮންމެ ބައްދަލުވުމަކާ އެކީގަ މި ޑެކަރޭޝަން ބަދަލުވެގެންދަނީ މި ސާމާނު ނުވަތަ މި ގަސްތައް، މި ވެޔޮތައް ބޭނުންކޮށްގެން. މީ ހަމަ އަޅުގަނޑު ހިތުން ހަމަ ވަރަށް ތަފާތު ކަމެއް. ރާއްޖޭގެ ގިނަ ރަށްރަށުގަ ހާއްސަ ގޮތެއްގަ މި ފުރިފަ ހުރި ރަށްތައް ފިޔަވާ އެހެން ރަށްރަށުގަ ހަމަ އެ ރަށަކުން ލިބެން ހުރި ބާވަތްތައް ބޭނުންކޮށްގެން ހަމަ ޑެކަރޭޝަނަށް މިގެނެވޭ ބަދަލުތައް ނޫނިޔާމު ރަށަށް ޒިޔާރަތްކުރައްވާ ފަރާތަކަށް ތަފާތެއް ދައްކާލުމަކީ ހަމަ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކަށް ވެގެންދާނެ. ރަށާ ގުޅުން ހުރި ގޮތްގޮތަށް ތަފާތު ގޮތަކަށް ދައްކާލެވިދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ހަމަ އެއާއެކީ އަޅުގަނޑު ފާހަގަކުރަން ކައުންސިލް އިދާރާގެ، ކައުންސިލްގެ ރައީސް އިންނަވާ ކޮޓަރިކޮޅުގެ އަދި މިތަނުގެ ވެސް ހަމަ ދުވަސްވީ ބައެއް އާލާތްތައް، ދުވަސްވީ ވަރަށް ގިނަ އެއްޗިހި ބޭނުންކޮށްގެން ރީތިކަން ދެއްކުމަށް ނޫނީ ދާރުލްއާސާރެއްގެ ސިފަ ކޮންމެސް ވަރަކަށް ދައްކާދޭ، ކާބަފައިންގެ މަސައްކަތްތެރިކަމާ އެމީހުންގެ ދިރިއުޅުން ކޮންމެސް ވަރަކަށް ދައްކުވާދޭ ކަހަލަ ކަންކަން ވެސް ކައުންސިލް އިދާރާއިން ފެނިގެން ދިޔަކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. އަޅުގަނޑު ހިތުން ހަމަ މީވެސް އަޅުގަނޑަށް މި ފާހަގަކޮށްލެވުނީ ހަމަ ވާދޫން ވަރަށް ހާއްސަ ކަމެއް. މިކަހަލަ ކަންކަން ކޮންމެސް ވަރަކަށް ރާއްޖޭގެ އެހެން ރަށްރަށުގައި ހުރުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންނަމަވެސް އަޅުގަނޑަށް މިކަން މިގޮތަށް މި ފާހަގަކުރެވުނީ މިރަށުން ކަމަށް ވާތީވެ މިކަން ހަމަ އަޅުގަނޑު ހިއްސާކޮށްލީ. ރާ ވާދޫން ހަފްސީ އަބްދުﷲ. ހިސާބުން ވާދޫ ކައުންސިލްގެ 2021 ވަނަ އަހަރުގެ ދެވަނަ ބައްދަލުވުން ނިމުނީ.